근데 너무 음악이 너무 역동적인데? 합정에 원래 카페 예쁜 데 많았는데 저쪽이 저거 정하지 않았는데 그때 근데 저는 이제 시작할 이 2년차는 진짜 작은 데예요. 나 이거 너무 어색해서 너무 약간 뒤처리까지 다 돼야 돼. 맞아. 연지가 와사비나? 나 지금 아사는 맛있겠다. 사진 진짜 못 찍어. 이거 우리 집은 아주 힘들지 않거든요, 오기가. 하고 줄게. 이거 왜 이렇게 안 씹혀? 아이고 200. 날만 엄청 좋은 거.